పిల్లలకి దగ్గు వస్తే చాలు పేరెంట్స్ సొంతంగా మెడికల్ షాప్‌కి వెళ్లి కఫ్ సిరప్ తీసుకొచ్చి వాడుతారు. ఈ దగ్గు అనేది న్యాచురల్ ప్రొడక్టివ్ రిఫ్లెక్స్. ఇది మన ఎయిర్‌వేస్‌ని క్లియర్ చేయడానికి. దీనికి అనవసరంగా కఫ్ సిరప్స్ వాడొద్దు. ఎస్పెషల్లీ డెక్స్ట్రోమిథార్ఫాన్ ఉన్న సిరప్స్. ఈ కఫ్ సిరప్స్‌కి సెడేటివ్ సైడ్ ఎఫెక్ట్ ఉంటది. అంటే ఇది వాడితే నిద్రమత్తు వస్తది. కొన్ని నెలల క్రితం రాజస్థాన్, మధ్యప్రదేశ్‌లో కోల్‌రిఫ్ అనే సిరప్ వాడటం వల్ల 14 మంది పిల్లలు చనిపోయారు. డ్యూ టు కంటామినేషన్ విత్ డైఇథిలిన్ గ్లైకాల్. సో, 2 ఇయర్స్ లోపు పిల్లలకి అయితే స్ట్రిక్ట్‌గా కఫ్ సిరప్స్ అనేవి అవాయిడ్ చేయండి. 2-5 ఇయర్స్ లోపు పిల్లలకి మాత్రం డాక్టర్ ప్రిస్క్రైబ్ చేస్తే తప్ప కఫ్ సిరప్స్ వాడొద్దు. థాంక్ యూ.